สวัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ ไปงานศพนะคะ ไปช่วยงานศพเนาะ มีคนเสียชีวิตอีกแล้ว บ้านวังเยี่ยมนะคะ แล้วก็มีข้าวนะ มีเทียนเนาะ เดี๋ยวก็จะเอาดอกไม้ใส่หนึ่งคู่นะคะ ก่อนนะคะ ย่าง ย่างเร็ว คือเฮ็ดปากแนวนั้น บ่ สิยิ้มก็บ่ยิ้มบ่ เออ ผลิตได้คักแท้ติ โอ้ แตงโม มาแต่เช้าแท้แตงโมนี่ เก็บดอกครุฑนะคะ โอ้ หอม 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 เต็มต้นเลย หอมห่วยๆ เบิด มาขี่งัวดูนี่ งัวตัวใหญ่แท้ มาแต่ทางใดเนาะ เอา ยังไปพันเอามันอยู่ เลี้ยงงัว เลี้ยงงัวให้พ่อใหญ่ไซ เสร็จเรียบร้อยนะคะ ไป ไป ได้หมู่ ไปอันนั้นก่อนบ่ ไปกินทานก่อนบ่ เพื่อเสียอันนี้ก่อน บ้านงานนะคะ อ้าว ผู้ใดไปเสร็จ เบ้ย เสร็จขอรอ ลูกผีกักนี่ลุกฟื้นก็เอาอีกละติ เอาถอยเฮ็ดหยัง เอา มาสร้างว่าแท้ ย่านมันยิ่งก็เอาอันได้ แล้วก็มา อันนี้เขาเรียกกินทานนะคะ คนอีสานนะคะ เดี๋ยวเราก็จะไปจุดธูปเนาะ ขอขมากรรมนะคะ สาธุ เนาะ โอ้ เราก็อายุ พุ้นน่ะ แม่นเนาะ เอาไปเกิดนำหลังตัว อายุ 89 ปีนะคะ เอฟซี โอ้ย เราก็อยู่จนว่าเนาะ แข็งแรงเราก็ได้ 80 90 แล้ว แม่น เราก็ไปนั่นไปนี่ได้ บินนั่นแหละ บ่ยากหรอก เก่าอะนะ อายุ 89 ปีเด้อพี่น้อง อายุเพิ่นนะ โอ้ ลาวก็แข็งแรงเนาะ อยู่ได้นะ อายุ 80 90 ปีเลยนะคะ เสียชีวิตเมื่อวานเนาะ แล้วก็เป็นโรคธรรมดาของ ผู้บ่ติดก็นำเอานี่แหละ นำเอาเองอยู่เขาก็โอ้ เอามัน เออ โอ้ มา ก็บ่ได้คิดว่าเราตาย ตัวนี้ตัวนี้ก็เรา แต่ไม่บ่ได้นุ่งแต่เสื้อวงนอน โอ้ ก็แล่นมา โอ้ สิไปเอิ้นเจ้าติ ตี 4 กว่าๆ เออ แล้วก็สิไปขาดช่วงตี 4 เพราะว่าขาดแล้วสิไปหา เออ ก็มีแต่เจ้าเที่ยวมาเบิ่งติเนาะ เออ อ้าย เออ แต่ว่าลูกก็นอนอยู่นา เขาไปอยู่นาเบิดบ่ เอา กินข้าวเนาะ เอฟซี ผู้หนึ่งมันจะได้น้ำขังแล้วใส่หญ้า อยู่ท่วมหญ้า ปั่นแล้วนี่ฝนตกให้พอดี อ้าว คือมีแฮงแล้วบาด ก็เลยเขาจะไปเสร็จแล้วก็มันมาก บอกเด้อ หน้าทุ่งนี่บ่ต้องตกใส่เด้อ ตกใส่หน้าทุ่งนี่ มันติงบ่ตกของข่อยสามไร่นั่น มันแรงหวาน หึ ตำบักหุ่ง มันหวานบ่ ข่อยว่ามันเผ็ด เอาน้ำปลามาเลยยาย ไปไหนอยู่นี่ก็สิไป ปลาแดงปลาเขียว แนวแนวอื่น เริ่มตาม วันนี้นะ กินข้าวบ้านกันเด้อพี่น้อง เอฟซี ลาบ ทอดปลา ตำบักหุ่ง